อาจารย์แบงค์ ตัวใบสี อิหยังก็ ตัวใบสี ก็ใบสี แต่ถ้าตัวใบสี ตัวใบสี เพราะว่านิ้วว่าหยังบ่ นิ้วก็ต่างหากนะ นิ้วอยู่ในถาด ถ้าเฮ็ดเป็นจังซี่เขาเอิ้นตัว ตัว อ๋อ ถ้าใหญ่สิก็คือยอด นั่น บ่คือกัน เห็นบ่ บ่เห็นอัน อัศจรรย์ อัศจรรย์ใจเล่น คนเขาลือซา เอาลำให้ฟังแหน่ แต่ว่ากล้วยต่อกล้วยตัดมาบ่ว่าตอง นั่น เห็นบ่ เอาอีก เอาอีก ได้ส่ำนี้จ้ะ เอาหลายๆแหน่ มันได้เป็นก้อนแหน่ จำบ่ได้ เพลงนี้มันนี่จะ ป.3 ผู้ใดหัดให้ล่ะบัดนี้ ครู นวล เกิดมาหนูก็นอนเก็บตองโลด อ้าว เป็นหยังคือเป็นจังซั่น อีหลี ตระกูลนั่น คุณยายคุณแม่เขาเจ้าเฮ็ด ยอดเอิ้นว่าจั่งใด ยอดที่แรกน่ะ แมงดาบ่ คือเขาเอิ้นว่าหยัง เปียยอน เปียตัวนอน เป็น มันเอิ้นได้หลายอย่าง แต่กูเอิ้นยอดซื่อ ติ แม่น มา ป.5 ป.5 นี่แข่งถากสารพัดประโยชน์กับห้อยมาลัย ตอนนั้นห้อยมาลัยเป็นแล้ว ครูสอน พอมา ป.6 เริ่มมาศึกษาบายศรี มีบายศรีสามชั้นเทื่อแรก มาศึกษา ก็เลยได้ไปแข่ง ก็เลยได้ไปลำปาง ระดับภาคเทื่อแรกในชีวิต ไปบัดนี้ เขาเจ้ายึดใบตอง เขาบอกว่าห้ามฉีก ก็เลย เอ้า ใส่ ม.ปลายคือได้ฉีกได้ ถามกรรมการ เขาบอกอันนั้น ม.ปลาย อันนี้ ม.ต้น อันนี้ประถม ฉีกไม่ได้ บ่ฉีกเฮ็ดหยังบัด เขาบ่ให้ฉีก เฮาสิเฮ็ดจั่งใดบัด บ่มีใบตองนะตอนนั้น นั่งรอบัดนี้ หมู่เฮ็ดไปแล้ว หมู่เฮ็ดไปแล้ว 20 นาที คือทันได้เฮ็ดหยัง อีกล้วยก็ทันได้เฮ็ด ก็เลยบอกว่าให้อีกล้วยนะห้อยมาลัยเลย ห้อยมาลัยรอ ห้อยตุ้มห้อยหยังรอ ก็เลยแก้ปัญหา ครูบ่มาจักเทื่อ ครูไปหาตองบ่ได้จักเทื่อ ก็เลยเอาบัวสีขาว เอ้ย เอาใบกระบือนะมาม้วนนิ้ว แล้วก็เอาบัวสีชมพู แล้วก็บัวสีขาวห่อนิ้ว ก็รอเข้าโตอย่างเดียว ครูมาก็เข้าโต เปียยอดก็เป็นเปียยอดใบตองแก่ เพราะเขาเจ้ายึดไปหมด ได้ที่หนึ่งระดับภาคบัดนี้ คักบ่บัดนี้เต้ พอได้ที่หนึ่งระดับภาคกันปุ๊บให้ คือเขาเอาแต่ที่หนึ่งระดับภาคเนี่ย ไปแข่งระดับประเทศ พอประทันเวลาบัดนี้ แหม กูเพิ่งได้ส่ำนี้อยู่เนี่ย นี่ไหนคะ จวดจับใส่ จับใส่ ยัดใส่ ยัดใส่ ได้ไปลำปาง ลูนขี้แตกเงี้ย ได้ไประดับภาคครั้งแรกในชีวิต ตอน ป.6 โอ้ แข่งมาบ่เคยได้ไปเทื่อ เขาเจ้าเฮ็ดเป็นหัวนั่นหัวนี่แล้วเลย ของเขาก็ไปแบบธรรมดา บ้าน ๆ แม่น บ่สลับซับซ้อน แม่น แต่ก่อนแข่งงานวิชาการนี่ แข่งงานใบตองนี่ บ่น่าเบื่อส่ำตั้งแต่ประมาณ 4-5 ปีให้หลัง 4-5 ปีให้หลังน่าเบื่อ เพราะว่ามันแข่งแต่แนวเก่าๆ บายศรีกับบายศรีห้าชั้นอยู่ โตเนี่ย เวลาเฮ็ดงานเนี่ย รับงานเดี่ยวๆ หรือต้องรับกับช่างหนุ่ม ถ้าอยู่ โอ้ แต่ก่อนหนูรับงานเดี่ยว แต่ว่าหนูบ่รับไกล หนูรับ ถ้ารับไกลคือรับเป็นอะไหล่ ส่งกรุงเทพฯ ส่วนมากจะส่งกรุงเทพฯ มันมีจักยอดแล้วบัดทีนี้ที่เฮาเฮ็ดอยู่เนี่ย เก้า เก้ายอด